హే పిల్లలు, మీరెప్పుడైనా 3 చిన్న కిటన్స్ గురించి విన్నారా? మూడు చిన్న కిటన్స్ పోగొట్టుకున్నాయి మిటన్స్, ఎంతో బాధపడుతున్నాయి. ఓ డియర్ మమ్మీ, సారీ మమ్మీ, మా మిటన్స్ పోయాయి. పోయాయా మిటన్స్, ఓ అల్లరి కిటన్స్, అయితే మీకు లేదు పై. మియావ్ మియావ్, లేదు మనకి పై. మూడు చిన్న కిటన్స్ వెతికారు మిటన్స్, ఎంతో బాధపడుతున్నాయి. ఓ డియర్ మమ్మీ, ఇక్కడ చూడండి, దొరికాయి మా మిటన్స్. దొరికాయ మిటన్స్, ఓ చిన్న కిటన్స్, అయితే తీసుకోండి పై. మియావ్ మియావ్, తిందాము మనము పై. మూడు చిన్న కిటన్స్ వేసుకున్నారు మిటన్స్, త్వరగా తినేసే పై. ఓ డియర్ మమ్మీ, ఇక్కడ చూడండి, మిటన్స్ మట్టి అయిపోయా. మిటన్స్ మట్టి అయ్యాయా, ఓ అల్లరి కిటన్స్, ఎంతో బాధపడ్డా. మియావ్ మియావ్, మిటన్స్ మట్టి అయిపోయా. మూడు చిన్న కిటన్స్ వాష్ చేశారు మిటన్స్, ఆరేశారు ఫర్ డ్రై. ఓ డియర్ మమ్మీ, ఇక్కడ చూడండి, మిటన్స్ క్లీన్ అయిపోయాయి. క్లీన్ అయ్యాయా మిటన్స్, ఓ మంచి కిటన్స్, ఎలుక ఇక్కడ ఆడుతుంది. మియావ్ మియావ్, ఎలుక ఆడుతున్నది.